ఈ ప్రోగ్రామ్ చూసి వాళ్ళందరూ మ్యాడ్ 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 అయిపోవాలంతే. ఏ అంత మ్యాడ్ గా చెప్తున్నారే? లెట్స్ బిగిన్ ది షో. सुबू एक गुड न्यूज है. Sir, you're God, sir. God. ఏమిటో బాబు అదృష్టం నన్ను దరిద్రం పట్టినట్టు పట్టింది. కంగ్రాచులేషన్ చెప్పండి అయ్యా. కంగ్రాచులేషన్స్ బాయ్. मैकालू टिक्की अब 2 नए फ्लेवर्स में है. ఏంటి బాబు అన్న ఇంకోసారి అన్న? मैकालू टिक्की अब 2 नए फ्लेवर्स में है. నిన్ను కొట్టినా కుక్కను కొట్టినా ఒకటే. ఒరే ఏటోళ్ళు చెప్పింది పూర్తిగా వినవే. ఇలా వెనకే డిగ్రీ అన్నే చదివావు. मेरा बेटा मिल गया. चलो बेटा. वेट, ड्रामा बाद में पहले वेरिफिकेशन. వీడెవడో ఓవరాక్షన్ చేస్తున్నాడు. చైల్డ్ ఆర్టిస్టా? गाल पे तिल, Okay. लेफ्ट साइड पार्टिंग, Okay. 2 आंखें, बीच में नाक, खरगोश दांत. Okay. ओके. एक और ले बेटा. నో సార్, ఈ మాత్రం జనరల్ నాలెడ్జ్ లేకుండా జాబ్స్ ఎలా చేస్తున్నారా మీరు? ఆ అమ్మాయికి నేను తెగ నచ్చాను. Burnt enough for the day? No, I need to burn 350 calories more. I can help. No, I need to burn 350 calories more. I can help. ఏమిటి సిగ్గుపడుతున్నారా? ఏముంది? దాన్ని చూడాలంటే ఇంకా కాలు రావాలి బాబాయ్. ఓ అసలు నీ టైం బాగుంది. प्यार की राह में चलना इश्क की चाह అన్నా నీకు అదృష్టం గజ్జి కుక్క పట్టినట్టు పట్టిందన్నా. जलना Men will be men. Seagram's Imperial Blue Super. ఇంత ఎదవేంట్రా నువ్వు? మనిషి అందరితో ఏదో మంచి క్వాలిటీ ఉండాలి కదా. मुन्ना, हाँ सर, क्या चल रहा है? साहब, आजकल तो फॉक चल रहा है. ఏ పోరా. ఈడేవడరా గౌతమ్ మేనన్ సినిమాలో డైలాగులు కొడుతున్నాడు. ఎండ ఎక్కువ పిచ్చి లేచి దానికి. లక్షణంగా ఉంది. ఇప్పుడు అర్థమైందా చెమటలు ఎందుకు పడుతున్నాయో? ఇప్పుడు అసలు ఏం జరుగుతుందిరా ఇక్కడ? తెలుసుకోవాలని ప్రయత్నించు, చచ్చిపోతావు. మనోజ్, మనోజ్, इधर क्या कर रहा है? पिक्चर देखना है क्या? ఎంత జ్ఞానివిరా నువ్వు. ఇక్కడ కాదురా నువ్వు ఉండాల్సింది, అమలాపురం ఫ్లోర్ దగ్గర ఉండాలరా. బాల్ కట్టవానే ఆయా హై. वाह जीनियस वाह. ఎంత మంచి ఐడియా, మన బుర్రకి ఎందుకు తట్టలేదబ్బా? అసలు నీకు బుర్ర ఉంటే కదా తట్టడానికి. బాగా కొవ్వు వచ్చేసిందిరా. ఎక్సర్సైజ్ చేస్తే తగ్గుతులే. प्यार की राह में మేనేజ్ చేయరా. चलना में ఎలా ఉంది సార్? రకరకాలుగా ఉంది మాస్టర్. चलना इश्क की. అన్నా నువ్వు నిజంగానే హీరోవే? అవునా? अरे डाउट डाउट डाउट. Men will be men. Seagram's Imperial Blue Super Hits Music CDs. అందరి ముందు పరుగు పోయిందిగా, ఇంకెలా తలెత్తుకుంటావు? అయ్యి బాబోయ్, నాకేదో టెన్షన్ గా ఉంది. బిడ్డకి పాలిచ్చే తల్లిని చూసినా నీకు టెన్షన్ ఎక్కిపోద్ది. शक्ति दे प्रभु. కబడ్డీ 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 నీలాంటి దరిద్రపు కొట్టి విధం నేను ఎక్కడ చూడలేదురా.
గాలి వెదవ్వే అనుకున్నాను, తేడాగాడివి కూడానా? చంపేస్తా. मेलोडी सर सर ये मेलोडी इतनी चॉकलेटी क्यों है? ఇంతకంటే దురదృష్టవంతుడిని ఇంకెక్కడన్నా చూడగలమా? मेलोडी खाओ, खुद जान जाओ. అన్ని కరెక్ట్ గానే మేనేజ్ చేసావి, ఎలా దొరికేసావు? माँ बेटा श्रवण, जी बाबूजी। ये तुम्हारी नई माँ. ఇది నాకు పిన్ని వరస. ఎస్. ఒరే తుచ్చుడా, నిన్ను బాగు చేయటం నా వల్ల కాదురా రే. बाबूजी आप ऐसे कैसे कर सकते हैं? నికృష్టుడా, నిన్ను పందుల దొడ్లో వేసి తొక్క. ఇది నీకు న్యాయమరా? प्यार की राह నువ్వు మాట్లాడారా? అయిపోతాక నేను బయట ఉంటాను. అక్కర్లేదు, నువ్వే మాట్లాడు, నేనే బయట ఉంటాను. में चलना नसीब प्यार की राह See you tonight, love. Bye, baby. Men will be men. Seagram's Imperial Blues. Hi. Hi. अरे सुन, we are moving in together. Moving in together. That's amazing. Get a place on rent. అంతేలేరా, బెస్ట్ ఫ్రెండ్స్ అంటారు, అమ్మాయి పరిచయం కానీ అన్ని మర్చిపోతారు. ఎక్కడో నా గ్రహాల మూమెంట్ స్టార్ట్ అయింది రో. ఈ మాత్రం హింట్ ఇస్తే చాలు, చెలరేగిపోతారు అంతే. ఏదో తేడాగా ఉందేంటి? ఈడేంట్రా ఎంతమందిని వేసుకొస్తున్నాడు? కామాంధుడు ఆడది కనబడితే చాలు బుద్ధి పోనిచ్చు. ఇదేం ట్విస్ట్ రా? ఇప్పుడు ఏం చేద్దాం మనం? చూసుకోవడమే. ఇక్కడ ఒకటి పీకు. ఏకమైనప్పుడు పీకావా? కాదు కాదు, నా మాట. నువ్వు నిజంగా భారతీయుడు అయితే పీకో. ఏకమైనంతే పీకా. ఓకే ఓకే.